또라이미 핸척 또라이미인가? 이번엔 또라이미 아니군 마브리에 튕겨내기 망투하던 것 린두 가방 그 유물이 온다고 린두 아 이걸 조기하까지 준다고 정제된 혼돈 능지 처찬 고기 덩어리 전분성 맹독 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 무엇을 암시하는 것이지 고기 덩어리 고기 덩어리 전분성 맹독 고기 덩어리 전분성 맹독 고기 덩어리 전분성 맹독 áp 혹은 추악한 모조품 투사가 반응 안하는거 보면은 모조품인가봐 수비할걸 체력 아깝다 어어 소세야 고긴들 그냥 맞아도 되나 얘네들 꼭 상속 앞에 있어 안되고 어서오세요 반드시 대가를 지을 것이다 내 그로운 돌 벤돌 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 아우 최대 체력이네 아우 역겨워 센 맛을 저 쓴거 안좋아하는데요 단맛을 보여주라 청동 비늘 영원한 고통 가 지 갑뚱가 갑뚱가 괜히 이쪽으로 왔나 가지 쓰면 다 돼 슬더스 공략 가지를 먹는다 깬다 럭키 헬로월드 말라주건 가지 럭키 헬로월드 말라주건 가지 럭키 헬로월드 말라주건 아우 가지 아니었으면 뒤집뻔 했네 낡은 동전 개수한 된 도박 럭키 헬로월드 말라주건 정비를 줘 네또 대단어니? 여기서 럭키 헬로월드 럭키 헬로월드 멋대로 해보라 하찮은 예약골론 그것은 자기소개였고요 너무 좋네요 너무 좋네요 대단한 대기였다 시체 폭발 능지처참 있어서 괜찮은 긴황같은 엘리트 때려잡으러 가가 엘리트 4마리나 잡을 수 있냐 으 으 으 으 으 괜찮은 전략 아유, 괸전 1코스트 너브한 거 아니냐 진짜 아니, 괸전이 좋긴 했어 아니, 좋긴 했는데 좀 아무튼 너브하면 진짜 거, 사기 카드 하나 없는 캐릭터도 있냐 사일런트가 약간 좀 아, 뭐야 이거 아유, 뭐 이렇게 뜨냐 사일이 좀 좋은 카드 안 좋은 카드 폭이 큰 느낌 은근시 총매각이었는데 총매각이었다고 말합니다 열소 마무리가 일단은 아 아프다 아아악 잠깐만 아 아직 상자 남아있지 아우씨 아 미친 술이건 못먹는줄 아네 쪼라다 개쪼라다 게임 싹살 뻔했다 으 으 으 으 으 으 으 이걸 아드레날린을 정말 가지마 게임이구나 가자 마블리 이제야 여유롭네 뜨앗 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 괸전들 제발 휴즈 휴즈 이딴거 안떠서 진짜 다니다 휴즈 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 아크 젖뿌리즈 재생포션 딴건 문승 강철의 폭풍 너무 쓰레기인데 상향 좀 돌리 또갈 뭐 돌리 할 거 있나 돌리불쾌? 돌리불쾌가 제일 낫겠단 생충이 수털도 필요 없지 다음 상점 보자 그집이 어허 공포 좀... 했다 어허 돔 이거를 만든다 아 본체는 0 데뷔인데 이걸 화상 데뷔를 해야겠다 편지 큰 룰 룰 룰 룰 룰 룰 룰 정밀이라니 그런 건 있을 수가 없어 무색 포션 어딜 감히 정밀이 오 신나다 놀 consult 놀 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 1 곱 4기 3이야 1 곱 4기 3 아야 3 곱 파이썬 너브와 아프다 귀를 찢는 비명 에버카즈 있으니까 이렇게 게임이 편하네 하긴 이 정도까지 하려면 수리건 빠르긴 하지 탑은 불쾌다 탑은 불쾌다 탑은 불쾌은 불쾌이라 преп이 Polish 털기 타이럿 상태는 불쾌 열도 bigger 뱅지사 참수 개스한테 놀아 뱅지사 참수 음.. 독발같은거는 다음 차례식으로 쟤부터 잡아야죠 일단 서순할거야 이걸만에 대단원 가림 술가림 정매를 하도 썼더니 간두하나 20대는 사인가요? 간두 40대 와 정밀사기다 아니 강할게 없다 수비 정밀사기 와 정밀 쌍절곤 싸네요 플러스카드 찾아볼까 영원한 고통 영원한 고통 150원에 썼군 아이고 킨재빔 아이고 킨재빔 역시 비즈빌에 있는 사일런트한테 없어서는 안돼 잉크비용 병속의 잉크 병속의 잉크 일반 깎아도 연타 영역이죠 병속의 잉크 연타 영역 나부리가 앉지 않겠네 아아아아아아아아 아무튼 퍼펙트는 머다노만 쓸 수 있을까 그냥 철의 복부 Dusk 툭 끝 끝 끝 끝 심장 허접색 가지만 있으면 된다 가지만 김진정 엘리트 9마리 때려잡고 아니 근데 완벽하면 하나도 못했냐 닌두 종약 고기덩어리 수리검 까지 뭐 웬만큼 좋은건 다 나왔네 끝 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